اب بڑھتے ہیں خبروں کی تفصیل کی جانب۔ تلنگانہ میڈیکل کونسل کے دعوے 15 نقلی RMP اور PMP ڈاکٹر پر FIR۔ ریاست میں RMP اور PMP ڈاکٹرز کی جانب سے اختیارات سے تجاوز ہو کر ادویات، انجیکشن اور گلوکوز لگانا بھی تشویشناک۔ تلنگانہ کے ہر ضلع میں نقلی RMP اور PMP ڈاکٹرز کی وجہ سے عوام کو شدید خطرات لاحق ہو رہے ہیں۔ یہ RMP اور PMP ڈاکٹرز اپنی متعینہ حدود سے تجاوز کرتے ہوئے مریضوں کو ادویات اور دیگر علاج فراہم کیا جا رہا ہے۔ ان اطلاعات پر تلنگانہ میڈیکل کونسل کے عہدیداروں نے نظام آباد و کامریڈی اضلاع میں RMP PMP کلینک پر دعوے کرتے ہوئے 15 نقلی ڈاکٹرز کو بے نقاب کیا۔ متحدہ ضلع نظام آباد میں 30 کلینک پر دعوے کیے گئے۔ تلنگانہ میڈیکل کونسل چیئرمین سرینیواس اراکین راج کمار کی زیر نگرانی ٹیم نے نظام آباد اور بانسواڑہ میں کئی کلینک پر دعوے کیے اور جعلی ڈگری DBMS پر کلینک چلائے جانے کا انکشاف ہوا۔ پرینکا کلینک کے نام پر سمیر رائے اور بھوپتی کلینک کے نام پر دیویکا رائے نقلی ڈاکٹر پائے گئے۔ اس کے علاوہ جملہ 15 نقلی ڈاکٹرز کو بے نقاب کیا گیا جو مریضوں کو اینٹی بایوٹک انجیکشن دیتے ہوئے ان کی زندگی سے کھلواڑ کر رہے تھے۔ اس کے علاوہ کلینکس میں پائلز کا بھی علاج کیا جا رہا تھا جو غیر قانونی ہے۔ تلنگانہ میڈیکل کونسل چیئرمین سرینیواس نے بتایا کہ 15 نقلی ڈاکٹرز پر نیشنل میڈیکل کمیشن NMC قانون 34 اور 54 کے تحت کیس درج کیا گیا ہے، جس کے تحت نقلی ڈاکٹرز کو 1 سال جیل کی سزا اور 5 لاکھ روپے جرمانہ عائد کیا جائے گا۔ کلینک سے ملائقہ میڈیکل شاپس میں کوالیفائڈ ڈاکٹرز کے بغیر ہی ادویات فروخت کی جا رہی تھی۔ اینٹی بایوٹکس، اسٹیرائڈز، شیڈول H ادویات کو فروخت کیا جا رہا تھا، جس سے مریضوں کی زندگی کو خطرہ لاحق ہو سکتا ہے۔ ان میڈیکل شاپس پر رجسٹرڈ فارماسسٹ پر ڈرگ کنٹرول اتھارٹی کے بشمول فارمیسی کونسل میں شکایت کی جا رہی ہے۔ نظام آباد اور کامریڈی اضلاع میں نقلی ڈاکٹرز کلینکس قائم کرتے ہوئے مریضوں کی زندگی سے کھلواڑ کرنے کے انکشاف پر عوام میں تشویش پھیل گئی ہے۔ ہر چند دن بعد ایک کلینک قائم کی جا رہی ہے، جس سے اندازہ کیا جا سکتا ہے قواعد کی خلاف ورزی کرتے ہوئے قائم کردہ کلینک کے ذریعے مریضوں کو اینٹی بایوٹک ادویات تجویز کرتے ہوئے زندگی سے کھلواڑ کیا جا رہا ہے۔ اس کے علاوہ بعض RMP PMP ڈاکٹرز کارپوریٹ ہاسپٹل کے کمیشن ایجنٹ کا بھی کام انجام دے رہے ہیں۔ ان RMP PMP کلینک سے رجوع ہونے والے مریضوں کو خوف زدہ کرتے ہوئے کارپوریٹ ہاسپٹل روانہ کیا جا رہا ہے، جہاں سے انہیں کمیشن حاصل ہوتا ہے۔ بتایا جاتا ہے کہ بعض RMP PMP ڈاکٹرز لیبس کے بھی کمیشن ایجنٹس بنے ہوئے ہیں۔ مریضوں کو لیب پر مختلف معائنے کے لیے روانہ کیا جاتا ہے، جس کے لیے ان کا نام نہاد RMP PMP ڈاکٹرز کو بھاری کمیشن ادا کیا جاتا ہے۔ تلنگانہ میڈیکل کونسل کے عہدیداروں سے عوام مطالبہ کر رہے ہیں کہ مزید کلینک کی تنقیح کرتے ہوئے دھوکے باز RMP PMP ڈاکٹرز کے خلاف سخت کارروائی کی جائے اور غریب مریض جو کارپوریٹ دواخانوں کی فیس یا مختلف معائنے کے لیے رقم ادا نہیں کر سکتے، RMP PMP کلینکس پر رجوع ہونے پر انہیں خوفزدہ کرتے ہوئے معائنے کے لیے مجبور کیا جا رہا ہے۔ یہاں پر سوال پیدا ہو رہا ہے کہ یہ نقلی RMP یا PMP ڈاکٹر اپنے اختیارات سے تجاوز کرتے ہوئے مریضوں کو انجیکشن بھی لگا رہے ہیں، ادویات بھی لکھ رہے ہیں اور حتیٰ کہ گلوکوز بھی لگا رہے ہیں۔ نقلی RMP اور PMP ڈاکٹر کو تو چھوڑیے، جن کے پاس RMP یا PMP کا سرٹیفکیٹ بھی ہے، کیا وہ کسی مریض کو انجیکشن دینے یا گلوکوز لگانے یا پھر ادویات لکھنے کے مجاز ہیں؟ اگر نہیں ہے تو پھر میڈیکل اینڈ ہیلتھ ڈپارٹمنٹ اس معاملے میں کیا کر رہا ہے؟ کیوں ان RMP اور PMP ڈاکٹرز کے کلینک کی تنقیح نہیں کرتا؟ ان کلینکوں کو دراصل فرسٹ ایڈ سینٹر کا نام دیا جاتا ہے، جہاں انجیکشن لگانے اور گلوکوز لگانے کے انتظامات موجود رہتے ہیں۔ میڈیکل ڈپارٹمنٹ کی اچانک تنقیح سے ان پر گرفت کی جا سکتی ہے، مگر تمام تر اطلاعات کے باوجود ان پر کارروائی نہ کرنا مناقض لگتا ہے۔ اس طرح یہ نقلی ڈاکٹر یا پھر نا تجربے کار ڈاکٹر اور میڈیکل ڈپارٹمنٹ عوام کی زندگیوں سے کھلواڑ کا سبب بن رہے ہیں۔ تلنگانہ میڈیکل کونسل کے وائس چیئرمین سرینیواس نے ان پر ممکنہ کارروائی کا ٹھوس تیقن دیا اور بتایا کہ گزشتہ 10 ماہ کے دوران 350 سے زائد نقلی RMP اور PMP ڈاکٹرز کو پکڑ کر ان پر FIR کروا دیا گیا، جس سے بخوبی اندازہ کیا جا سکتا ہے کہ معاشرے میں کتنی بڑی تعداد میں نقلی ڈاکٹر سرگرم ہیں اور عوام کے لیے خطرہ بنے ہوئے ہیں۔
మెడికల్ కౌన్సిల్ వైస్ చైర్మన్ నా పేరు డాక్టర్ శ్రీనివాస్, మెంబర్ టీజీఎంసీ మెంబర్ డాక్టర్ విష్ణు, కోఆప్టెడ్ మెంబర్ డాక్టర్ విజయ్ అండ్ తెలంగాణ మెడికల్ కౌన్సిల్ సభ్యుడు డాక్టర్ బండారు రాజ్ కుమార్. సో వీరందరం కూడా ఈరోజు మా యొక్క టీంతోని నిజామాబాద్ మరియు బాన్స్వాడ జిల్లా లోపల ఒక నకిలీ వైద్యులు ఎవరైతే ఉన్నారో వారిపైన మేము రైడ్ చేయడం జరిగింది. సో దీనిలో భాగంగా మేము 30 మందికి పైగా ఈ క్లినిక్స్ పైన రైడ్ చేయడం జరిగింది. దాంట్లో 15 మంది నకిలీ వైద్యుల పైన ఈరోజు ఎఫ్ఐఆర్ చేయబోతా ఉన్నాం మేము హైదరాబాద్ ఒకసారి వెళ్ళిన తర్వాత. సో దీంట్లో మెయిన్గా ఏంటంటే నకిలీ వైద్యుల పైన రైడ్స్ అనేవి గత 10 నెలలుగా ఫిబ్రవరి 2024 నుంచి కూడా ఈ యొక్క రైడ్స్ అనేవి తెలంగాణ రాష్ట్ర వ్యాప్తంగా అన్ని జిల్లాలో జరుగుతూ ఉన్నాయి. దాదాపు ఇప్పటి వరకు 350 పైగా ఎఫ్ఐఆర్స్ నమోదు చేయడం జరిగింది. అది నకిలీ వైద్యులు అంటే ఎవరంటే అసలు మినిమం విద్యార్హత లేకుండా, అంటే మినిమం ఎంబీబీఎస్ డిగ్రీ క్వాలిఫికేషన్ లేకుండా ఎవరు కూడా అలోపతిక్ మెడిసిన్ ప్రాక్టీస్ చేయడానికి లేదు. సో ఇది క్లియర్ కట్గా ఎన్ఎంసీ నేషనల్ మెడికల్ కమిషన్ గైడ్లైన్స్ లోపల ఎన్ఎంసీ 34 and 54 ప్రకారంగా వితౌట్ ఎంబీబీఎస్ డిగ్రీ లేకుండా ఎవరు మోడర్న్ మెడిసిన్ ప్రాక్టీస్ చేసినా, ఎలోపతిక్ మందులు ఇచ్చినా, అది ఐవీ యాంటీబయాటిక్స్ ఇచ్చినా, స్టిరాయిడ్స్ ఇచ్చినా, తర్వాత ఓరల్ యాంటీబయాటిక్స్ ప్రిస్క్రిప్షన్ రాసినా కూడా, పెయిన్ కిల్లర్స్, సో ఏది ఇచ్చినా కూడా వారిపైన ఎన్ఎంసీ యాక్ట్ 34 ప్రకారంగా 1 year ఇంప్రిజన్మెంట్, తర్వాత 5 lakhs ఫైన్ ఉంటుంది అనేది చట్టం ఉంది. అంతేకాకుండా తెలంగాణ మెడికల్ రిజిస్ట్రేషన్ ప్రాక్టీషనర్ తెలంగాణ మెడికల్ ప్రాక్టీషనర్ రిజిస్ట్రేషన్ యాక్ట్ ప్రకారంగా కూడా వారిపైన రైడ్ చేసి ఎఫ్ఐఆర్ చేసి నమోదు చేసేటువంటి అధికారం తెలంగాణ మెడికల్ ఉన్నాయి. కాబట్టి నకిలీ వైద్యుల నిర్మూలనకై దాదాపు గత 10 నెలలుగా ఇప్పటికి 350 ఎఫ్ఐఆర్ నమోదు చేయడం జరిగింది. సో దాంట్లో భాగంగా నిజామాబాద్ జిల్లా లోపల 30 క్లినిక్స్ని మేము రైడ్ చేసిన దాంట్లో 15 మందికి పైగా ఈరోజు ఎఫ్ఐఆర్స్ నమోదు చేయబోతా ఉన్నాం. సో రిగార్డింగ్ ఏంటంటే నకిలీ వైద్యుల పైన చాలా సమాజం లోపల చాలా అడ్వర్స్ ఎఫెక్ట్స్ అనేవి వస్తూ ఉన్నాయి. సో వాళ్ళు ఏంటంటే మినిమం క్వాలిఫికేషన్ లేకుండా ఈ రకంగా ట్రీట్మెంట్ ఇవ్వడం ద్వారా మీరు గత 10 నెలలుగా మేము రైడ్ చేసే క్రమంలో భాగంగా చాలా డెత్స్ ప్రతి వారానికి ఒకటి, 10 రోజులకు ఒకసారి పేషెంట్స్ డెత్ కావడం కావచ్చు. తర్వాత వీళ్ళు చేసేటువంటి అబార్షన్ పిల్స్, అబార్షన్ సంబంధించిన కిట్స్ ఇవ్వడం, అబార్షన్ చేయడం ద్వారా రీసెంట్గా వరంగల్ జిల్లా లోపల యంగ్ పేషెంట్ 30 సంవత్సరాలటువంటి ఎవరైతే ఆమె ఉన్నారో ఆమె అబార్షన్ అయిపోయి తర్వాత కంటిన్యూస్ బ్లీడింగ్ అయిపోయి అక్కడ ఎంజిఎం హాస్పిటల్, జిఎంహెచ్ హాస్పిటల్లో వరంగల్ అడ్మిట్ అయిపోయి ప్రాణాపాయస్థితిలో మల్టీ ఆర్గన్ డిస్ఫంక్షన్ అయ్యి సెప్టిక్ షాక్ వెళ్ళింది. సో ఇట్లాంటి అనేక సంఘటనలు, అనేక డెత్స్ అనేవి ఒక నకిలీ వైద్యుల జరుగుతున్నాయి. కాబట్టి సో నకిలీ వైద్యులు లేనటువంటి ప్రజారోగ్యాన్ని పెంపొందించడానికి క్వాలిఫైడ్ వైద్యుల ద్వారా తెలంగాణలో మంచి వైద్యం, ప్రజారోగ్యాన్ని పెంపొందించడానికి మాత్రమే తెలంగాణ మెడికల్ కౌన్సిల్ యాజ్ పర్ ఎన్ఎంసీ చట్టం ప్రకారంగా తెలంగాణ మెడికల్ రిజిస్ట్రేషన్ ప్రాక్టీస్ యాక్ట్ ద్వారా మేము ఈ రకంగా కేసులు నమోదు చేయబోతా ఉన్నాం. సో డెఫినెట్గా ఏంటంటే ఈ యొక్క నకిలీ వైద్యులు కంప్లీట్గా ఫ్రీ, నకిలీ ఫ్యాక్టరీ తెలంగాణ అయ్యేంత వరకు కూడా తెలంగాణ మెడికల్ కౌన్సిల్ పనిచేస్తుంది. సో మేము చేసిన రైడ్స్లో మనము చేస్తే ఏంటంటే డైరెక్ట్ ఈ నకిలీ వైద్యులు డైరెక్ట్ ఐవీ యాంటీబయాటిక్స్ మనం పోగానే ఐవీ యాంటీబయాటిక్స్ ఇవ్వడము, ఐవీ ఫ్లూయిడ్స్ ఇవ్వడము, స్టిరాయిడ్ ఇంజెక్షన్స్, స్టిరాయిడ్ దాంతోపాటు ఏంటంటే పెయిన్ కిల్లర్స్ అంటే డైక్లోఫిన్ ఒక రకం ఒక ట్రీట్మెంట్ వాళ్ళ ఓన్ రెజిమెంట్స్. मुजाहिद बिन खालिद ओकेशनल टीचर वजीफे पर सबकदोश। दारुगली हाई स्कूल में विदाई तकरीब, कई स्कूलों के हेडमास्टर्स, असातिज़ा और तलबा की कसीर तादाद शरीक। डीओ ने मेहमान खुसूसी की हैसियत से शिरकत की। ओकेशनल इंस्ट्रक्टर गवर्नमेंट हाई स्कूल धारूगली मुजाहिद बिन खालिद उर्दू मीडियम आज वजीफे हुस्न पर सबकदोश हुए। इस मौके पर धारूगली हाई स्कूल की जानिब से उनकी विदाई तकरीब का एहतमाम किया गया, जिसमें मेहमान खुसूसी की हैसियत से डीओ पी अशोक और धारूगली हाई स्कूल हेडमास्टर एम साया रेड्डी ने मेहमान खुसूसी की हैसियत से शिरकत की। जबकि अहम मेहमानों में तेलंगाना यूनाइटेड फेडरेशन के जिला सदर सोहेल परवेज, प्राइमरी स्कूल वाल्मीकि नगर के टीचर मोहम्मद अजहर और वाटर टैंक स्कूल के हेडमास्टर ख्वाजा नसीरुद्दीन ने शिरकत की। इस मौके पर मुजाहिद बिन खालिद और अहलिया मोहतरमा सारा बेगम की बाकसरत शालपोशी व गुलपोशी करते हुए ज़बरदस्त तहनीत पेश की गई और उनकी तवील खिदमात का एतराफ़ करते हुए सताइश की गई। दौरे हाजिर में स्कूलों में तलबा को फ़नी तरबियत की फ्राहमी में कोई दिलचस्पी नहीं ली जा रही थी और अगर कोई ओकेशनल टीचर का तखर्रुर भी होता है तो वह तलबा को किसी किस्म की तरबियत फ्राहम करने में दिलचस्पी नहीं लेता। मगर मुजाहिद बिन खालिद गुज़िश्ता कई दहों से तलबा को फ़नी तरबियत फ्राहम करते आ रहे और वह अपने फ़र्ज़ के तय मुखलिस थे। लिहाजा उन्होंने जितना अरसा खिदमत अंजाम दी, वहाँ उन्होंने ओकेशनल तरबियत के लिए अपना अलहदा सेंटर कायम करते हुए ज़िम्मेदाराना खिदमत अंजाम देते रहे। यही वजह है कि उनकी इस विदाई तकरीब में तमाम स्कूल असातिज़ा के अलावा दीगर स्कूलों के असातिज़ा के अलावा तलबा की बड़ी तादाद ने शिरकत की और इनको पुरनम आँखों से विदा किया। इस मौके पर असातिज़ा अब्दुल वदूद, मोहम्मद फजलुल्लाह, मोहम्मद आरिफ, हेडमास्टर खलीलवाड़ी हाई स्कूल और दीगर असातिज़ा मौजूद थे। మన ముజాహిద్ సార్ యొక్క రిటైర్మెంట్ దినోత్సవము
గవర్నమెంట్ హై స్కూల్ దారుగల్లి స్కూల్లో 2005వ సంవత్సరం నుండి 2024 వరకు దాదాపుగా 19 సంవత్సరాలు ఈ పాఠశాలలో తన సేవలు అందించి ఎంతోమంది విద్యార్థులను తీర్చిదిద్దడం జరిగింది. వొకేషనల్లే కాకుండా అకాడమిక్ సైడ్ సంబంధించినటువంటి పిల్లల లోపల ఉన్నటువంటి స్కిల్స్ను డెవలప్ చేయడానికి సార్ అపాయింట్ అయ్యాడు. అతని సేవలు దారుగల్లి స్కూల్ ఎప్పటికీ మర్చిపోదు. ఎన్నో మంది వేల మంది విద్యార్థులను అతని యొక్క జీవితాలను నైపుణ్యాలలో అభివృద్ధి చేయడానికి చాలా కృషి చేశాడు. ఈరోజు అతను రిటైర్మెంట్ అవుతున్నందుకు సార్ గారికి నా తరపున పాఠశాల తరపున ప్రత్యేకంగా హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాను. मैं स्कूल में 2005 को आया हूँ. 2005 से 2009 तक टेम्पररी काम किया. 2009 से और अभी तक 2024 नवंबर तक मैं इस स्कूल में रेगुलर की हैसियत से काम किया हूँ और मेरा रिटायरमेंट आज के दिन 30 तारीख को होने वाला है.